오세영. 고향은 누군가를 기다릴 수 있는 야트막한 산등성이 있어 고향이다. 그 산등성 너머 흰 연기를 토하고 달리던 하오 2시 완행열차의 기적이 있어 고향이다. 기적 끊긴 적막한 겨울 오후 긴 날개의 그림자를 땅 위에 들이우며 하루 종일 하늘을 맴돌다가 사라지던 소리개가 있어 고향이다. 소리개 쫓아 불현듯 줄을 끊고 산 너머로 달아나 버린 연. 그 연을 찾으러 함부로 뛰어다니던 언덕이 있어 고향이다. 머리 희끗희끗 한 번 떠난 고향으로 다시 돌아오는 길은 멀었다. 먼 항구의 불빛과 낯선 거리의 술집과 붉은 벽돌담과 교회당의 뒤뜰을 걸어서 그 언덕에 다시 섰는데 왜 이제는 이다지도 기다릴 사람이 없는가? 고향은 누군가를 기다릴 수 있어 고향이다.